월드와이드 마마톡. 네, 대한민국 서울 북쪽 끝 도봉구 방학동 도봉현에서 만드는 팟캐스트 월드와이드 마마톡 제1회 시작하도록 하겠습니다. 오늘은 이제 크게 2부로 나눠서 진행을 할 텐데요. 1부에서는 캐나다의 서쪽에 있는 산골 마을에 있는 한 분과 또 제주도에서 음악을 하시는 또 한 분을 만나 뵙도록 하겠습니다. 오늘은 우리 같이 아도니스 님께서 네네. 안녕하세요, 아도니스입니다. 네, 같이 참석을 하기로 했습니다. 이 월드와이드 마마톡이 뭐 어떤 거냐면 전 세계에 흩어져 있는 또 전국 각지에 흩어져 있는 마을의 이야기를 도봉인이 한번 다 들어보자 이런 이야기거든요. 그래서 저희가 월드와이드 마마톡이라고 이름을 짓고 시작을 하게 됐습니다. 그래서 마을과 마을이 이어지는 게 굉장히 중요하잖아요. 네네, 그렇죠. 네, 그래서 마을과 마을의 이야기뿐만 아니라 다른 마을과 같이 연결이 되어지면 정말 뭐 국가나 어떤 뭐 조직의 단체가 아니라 그냥 마을과 마을의 네트워크, 그 마을의 소식, 이 마을의 소식들을 서로 전해주는 그런 방송을 하고 싶어서 저희가 만들었습니다. 그래서 이 방송은 뭐 국내에서는 뭐 전화 통화가 가능하겠지만 전 세계는 이제 그 뭐 보이스톡이나 네네. 아니면 뭐 페이스타임이나 이런 것들을 인터넷으로 전화를 하게 될 것 같아요. 그래서 네네. 음질이 그 동네 한국처럼 이렇게 잘 돼 있는 게 아니라 그 동네 음질이 인터넷망이 떨어지면 네네. 뭐 잡음이 굉장히 많이 날 수도 있으니까 들으시는 분들도 좀 양해를 해주시고 네네. 그 동네 현지 특파원이나 뭐 그 기자가 전하는 것이 아니라 그 마을에 사는 분들이 전해주는 그런 방송이라고 생각하시면서 양해를 좀 해주셨으면 고맙겠습니다. 월드와이드 커뮤니티 네트워크 팟캐스트네요. 네, 그렇죠. 그렇죠. 네. 마을과 마을을 잇다. 네. 네, 제가 언젠간 한번 네. 그 미국 현지인 연결. 미국 사람하고 연결을 시켜서 그럼 실력 다 뽀록 나는 건데. 그렇죠. 그걸 한번 해보도록 할 거예요. 정말로 언젠가는. 네네네. 예. 네, 그래서 오늘은 이제 첫 번째로 저희가 연결할 분이 캐나다에 사는 분이에요. 캐나다에 사는데 캐나다. 네. 캐나다에 사는데 캐나다에 뭐 우리가 늘 있는 그런 캘거리나 밴쿠버나 뭐 토론토나 이런 데가 아니라 캐나다 완전 시골에 사는 분이거든요. 그래서 그분과 한번 전화 통화를 해보도록 하겠습니다. 네. 일찍이 간디가 마을이 세계를 구한다더니 우리 도봉엔 마을 미디어 방송이 이제 명실상부한 월드와이드 방송으로 거듭나고 있습니다. 예. 여보세요. 어. 방송주입니다. 예, 안녕하십니까. 네. 안녕하세요. 예. 안녕하세요. 예. 네. 네, 안녕하세요. 락피디입니다. 예. 입니다. 예. 진 씨 되시는 거죠? 진. 예, 그렇습니다. 네네. 예. 우리 또 옆에 게스트분하고 인사 좀 나눠주시죠. 네, 안녕하세요. 저 아도니스라고 합니다. 예, 안녕하십니까. 저 진이라고 합니다. 예. 네. 진. 네네. 네. 반갑습니다. 네. 지금 여기 서울은 현재 점심 때 12시가 좀 넘었거든요. 예, 네. 네. 거기는 캐나다 지금 몇 시입니까? 저녁 8시 10분 정도네요. 15분 정도 되셨군요. 예, 예. 한 8시간 정도 느리네요. 네. 아니죠. 아니죠. 저기 여기는 빠르죠. 화요일입니다. 화요일 저녁입니다. 화요일. 16시간 정도. 16시간 정도. 그렇군요. 네. 지금 계시는 곳이 어디죠? 예, 캐나다 알버타주의 화이트 콜트라는 곳입니다. 인구 무슨 10,000명. 무슨 주요? 알버타주요. 아이버타주? 알버타. 알버타. 예, 알버타. 그렇습니다. 네. 알버타주의 화이트 코트라는 곳. 예, 그렇습니다. 거기가 지금 현재 기후가 어떤가요? 여기는 10월 한 20일인가 좀 이후부터 이제 눈이 오기 시작하는 겨울이 시작됐고요. 10월 달서부터. 와. 예, 그렇습니다. 4월 달까지 겨울이는 6개월간 겨울이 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 6개월이 엄청 네. 예, 그렇습니다. 북극인가요? 아닙니다. 북극은 거기에 있죠. 여기는 북이 56도밖에 안 됩니다. 북기 56도? 예, 그렇습니다. 야, 엄청나네요. 높네요. 네.
그렇습니다. 그럼- 겨울이 한 해의 절반이네. 그러니까. 그죠? 근데 여기 오기 전에 중간중간을 봤더니 북위 42도밖에 안 되더라고요. 아, 그렇군요. 여기 그럼 지금 거기 그 날씨는 어떤가요? 오늘은 또 날씨가 올라갔네요. 되게 맑고 그래서 영상 1도까지 올랐어요. 영상 예. 1도. 서울하고 예, 비슷하네. 그렇습니다. 서울도 오늘 영상 1도 정도 됐거든요. 예. 예. 근데 뭐 거기 제가 페이스북으로 이제 우리 진 씨를 탐색을 해서 보니까 뭐 한때 영하 20 몇 도까지 내려갔다 그러던데요. 예, 그때 제가 페이스북에 그 올 때는 대낮인데 영하 23도였는데 영하 23도. 예, 근데 그 전날 저기 그 기온이 영하 29도까지 영하 29도? 야. 예, 이야. 11월에. 예, 그렇죠. 아이고. 그러면 거기 이제 진짜 한겨울 12월 1월 달에는 얼마까지 내려간대요? 20도에서 30도가 평균 기온이 되고요. 영하 20도 30도가? 예, 예. 야. 그다음에 법적으로는 영하 30도가 마이너스 40도가 되면은 그래서 이런 일을 법적으로 못하게 해놓은 그러면 네. 영하 40도까지 내려갈 때도 있다는 얘기네요. 하루 뭐한 많지 않은데 그런 날이 이야. 왔다 그러더라고요. 저도 엄청 겨울에 춥겠군요. 문제. 네. 영하 30도, 40도는 정말 상상이 안 갑니다. 네, 우리 한국에서는. 예. 네. 저도 지금 여기가 첫 번째 겨울이었고 한번 어떤지를 좀 도전해 보려고. 네. 뭐 또 보니까 눈이 엄청 많이 왔다 그러던데. 예, 이번에 한 30cm에서 40cm 정도 왔는데 눈이 예, 그렇습니다. 뭐 저도 3일간 뭐 직장에서 또 그 주변에 눈 치우고 퇴근해서 또 집 주변에 또 길리는데 눈 치우고 하느라고 눈만 치우다가 그 한 한 눈 30 치우는 게 일이겠어. 그죠? 네. 한 30cm, 40cm 눈이 오면 뭘로 치우나요? 그냥 하우로 치우죠. 저희는. 삽으로? 예, 어느 세월에? 눈 치우다 땀 나겠어요. 예, 맞습니다. 네. 땀 많이 났습니다. 네. 겨울인데 또. 아, 그 화이트 코트라는 동네를 좀 소개 좀 해주세요. 예, 그 화이트 코트는 이제 이 알버타주에는 큰 도시가 두 군데가 있습니다. 네, 큰 도시. 캘거리 동계올림픽인 아, 캘거리라는 캘거리가 거기 도시. 있군요. 예, 그렇습니다. 근데 네. 캘거리는 남쪽에 있고요. 훨씬 여기서 아, 한 300에서 400km 남쪽에 있고 네. 그다음에 또 많이 좀 아실 분이 좀 에드먼턴이라는 도시가 하나 있습니다. 에드먼턴. 예, 네. 그렇습니다. 그 에드먼턴이 큰 도시인데 거기서 서쪽으로 177km 정도 올라가는 곳에 아, 예, 위치한 화이트 콜트고요. 네. 여름에는 그 알래스카에서 이쪽 토론토 쪽 아니 저기 이 캐나다 넘어오는 분들이 이렇게 지나가는 또 길목이 있습니다. 알래스카에서 캐나다로 넘어가려면 그렇습니다. 거기를 지나가는군요. 예, 그렇습니다. 음. 그래서 여름에는 알래스카 제가 왔을 때 여기 9월이었는데 네. 그때까지는 눈이 안 오고 이제 여행 다니기 좋은 계절이었는데 알래스카 미국 사람들이 좀 많이 아, 알래스카 가는 미국 분들이 많으셨다. 예, 그러니까 이제 네. 여행하고 다시 돌아가는 분들이었죠 이제. 서쪽이네요. 캐나다 서쪽. 그죠? 알래스카 쪽. 예전에 제가 알기로 우리 진 씨는 토론토에도 계셨잖아요. 예, 토론토에 있었어요. 그 토론토랑 거기 저 화이트 코트랑은 많이 다른가요? 많이 틀립니다. 아, 그래요? 예, 그리고 그- 문화 자체도 약간 좀 틀립니다. 캐나다라도 아, 토론토는 뉴욕하고 가까운 동북쪽에 있기 그렇죠. 때문에 예. 카우보이 복장이라든지 그런 걸 별로 이렇게 안 하고 토론토에서는 그런데 예, 그렇습니다. 예. 오히려 그런 거를 그냥 이렇게 볼 수가 없죠. 네, 거의 네, 길가에서도 네. 근데 네. 여기서는 카우보이 모자와 청바지와 그 오. 셔츠 같은 거를 이렇게 사람들이 좀 많이 하고 다니고 오. 이쪽은 서부 영화에서 아무래도 이렇게 볼 수 있는. 그러네. 예. 네. 오. 그러면 우리 진 그리고 씨도 그 카우보이 모자 쓰고 다니나요? 아니요, 그렇진 않고요. 아. 네. 네. 저는 여기 화이트 코트라고 일 명령된 게 이제 영어랑 화이트가 하얀색이지 않습니까? 네, 네. 그 콜트 이제 정말 필요한 뜻이요 원래 콜트가 코트가 뭐라고요? 잘 안 들렸어요. 콜트가 정원 또는 뜰이라는 뜻이- 뜰. 네. 예, 그렇습니다. 그래서 우리 콜트가 법정인 경우도 그렇죠.
네, 그 법치의 뜻도 왕궁 뜰에서 재판해서 거기서 아, 재판하게 그쵸. 됐기 네, 때문에 네, 테니스 네. 코트, 네, 그렇죠. 아, 테니스 뜰, 코트도. 네, 응, 화이트 뜰. 코트에 네. 뜰 응. 코트. 그래서 이제 네. 화이트 코트라는 이름이 왜 짓는냐면 하도 눈이 많이 와서 항상 하얗게 덮여 있다 그래서 그래서 화이트 코트라고. 하얀 뜰 이렇게 눈이- 되는 거네요. 결론은 눈이 엄청나게 많이 오는 동네란 얘기네. 예, 저쪽 동네가. 맞습니다. 아, 그렇군요. 거기 주로 제가 해서 한번 검색을 해보려고 그 구글 네. 어스로 화이트 코트를 네. 한번 가봤거든요. 예, 예. 슬쩍 봤더니 2층 건물이 별로 없던데. 그렇죠. 여기는 조그만 그 도시다 보니까 네. 2층 건물이 없습니다. 아, 그리고 제가 사는 데도 네. 이 재밌는 게 1층인데 지하고 1층인데 1층은 이 캐나다 사람들 문화는 1층에 거의 방이 없어요. 물론 이제 1층에 방이 없다고요? 네, 1층 방이 있는 들도 토론토에서 있지만 대부분 공간이 2층 집 같은 경우는 침실은 다 2층에 있습니다. 그렇죠. 침실은 2층에 네. 있죠. 1층에 거실하고 네. 키친하고 이제 다이닝 그러니까 네, 네, 식탁에서 네, 밥을 먹고 네. 그런 공간이 되는 거고 2층에 있는데 네. 여기는 그 1층이 똑같아요. 근데 방은 반 지하에다 있습니다. 방 3개에다. 아, 방들이 지하에 있어요? 그래서 그래요? 창문이 이제 뚫기로 했는데 아까 이유를 알겠어요. 영하 20m가 되더라도 추위를 못 느끼는 게 오피스가 우풍이 없고 아, 아. 밑에 있으니까 바람이 안 들어가는구나. 예, 그런 것 그러니까 너무 같아요. 추우니까 오히려 지하에 어. 방이 있는 거네요. 예. 네. 아, 토요일에 신기하네요. 이런 경우가 없었는데 네. 일부러 지하에 사는 거구나, 그죠? 예. 예, 그렇습니다. 네. 갑갑하지 않으세요? 지하에 방이 있으면 창문도 없고. 아니요, 근데 창문이 아주 창문이 네. 크게 있죠. 근데 그게 창문 레벨이 응. 그라운드 레벨 그러니까 땅하고 이렇게 거의 맞닿아 있죠. 아, 창이 이제 지상하고 조금 보이게. 예, 조금 네. 아니라 창문이 아주 크게 돼 있어요. 아, 크게 그래요? 예, 음. 열면은 바로 그 앞에 땅하고 거의 비슷하게. 아, 땅하고 비슷하게. 예, 반지하네, 반지하 그러니까. 그렇죠, 반지하. 아, 네. 우리나라는 일부러 반지하 이제 안 살려고 그렇죠. 이렇게 노력 근데 중인데. 또 거기하고 틀린 게 되게 건조한 날씨예요. 건조해요? 그러니까 예, 그렇기 때문에 반지하도 한국처럼 습기가 차는데 그런 건 습기는 안 차는. 건조해서 반지하도 습기가 안 찬다. 예, 그렇죠. 거기는 또 한 가지 네. 또 난방 시스템이 우리는 온돌이지 않습니까? 또 네, 보일러. 온돌이죠, 우리는. 네. 네. 그러면 이 보일러에서 따뜻한 바람을 내주기 때문에 아, 바람 나오는 거죠? 한 데다가 또 그 바람 자체가 따뜻한 바람이 건조기 때문에 네. 빨래 같은 경우도 하수구에서 널어놓으면 시간이 방 안에 널어놓으면 다 마를 정도로. 아, 그럼 완전 건조하네. 예. 건조한 데다 온풍기까지 이렇게 틀어놓는. 그러니까. 예. 감기 조심하십시오. 그런 데서. 예. 어. 그리고 이제 좀 그런 문제는 좀. 네. 거기서 주로 그 화이트 코트 사람들은 그러면 그 인구가 몇 명이나 되죠? 여기는 10,000명 정도. 10,000명 만 명. 정도밖에 안 돼요. 예. 아. 마을이네요, 진짜. 예. 제가 저 구글 어스로 이렇게 슬쩍 봤더니 예. 별로 크지 않은 동네더라고요. 네. 근데 우리 진 씨가 지금 예전에 도봉구에도 살았었잖아요. 그렇죠. 네. 이 동네로 따지면 크기가 얼만큼 될까요? 그 동네는 뭐 동으로 따지면. 크기는 도봉구보다는 훨씬 크죠. 아, 땅이. 예, 그렇죠. 차로 타고 이렇게 도봉구 다녀야겠네요. 위까지 하면 도봉구 큰데 네. 제 생각에는. 네. 근데 이 나라는 그 널찍널찍하지 않습니까? 아, 집과 집 사이가. 네, 그렇죠. 그리고 뭐 음. 공간을 학교도 자체도 그렇고 또 중간에 이렇게 놀이터도 있고 그래서 그냥 그런 공원들은 아까 한국하고는 좀 공간 개념을 좀 약간 네, 네. 보셔야 돼요. 그 동네는 문화 시설은 많나요? 뭐 극장이나 뭐 극장은 아주 조그만 게 하나 있는데 상영을 하는지 안 하는지 모르겠고요. 비디오 가게가 하나 큰 게 있었는데 비디오 가게. 망해갖고. 네. 그렇구나. 그다음에 또 한 가지는 여기 이 나라 문화는 현 자체의 문화는 도시들도 그렇고 어떤 그 유흥 문화가 물론 대도시는 좀 있지만은 네. 좀 다른 개념으로 보셔야 돼요. 그러니까 제가 있던 토론토도 되게 큰 도시인데 네.
나이트클럽 같은 경우는 목요일 날 문 열어요. 목요일 날 나이트 클럽이 토마다 이렇게 아, 목금토만 진도에서. 주 3일. 그리고 이제 술집 같은 경우도 여기는 그 라스코리아 그래갖고 네. 뭐 주말 도시마다 다 틀리지만은 평일날 12시가 라스코리아로 주문할 수가 있어요. 잘 안 들렸어요. 12시가 라스코리아 그러면 12시에 12시에? 마지막 술을 이제 주문할 수 있는. 아, 그러면 1시간 정도 앉을 수가 있다가 1시에 문을 닫는 거. 1시에 문을 밤 1시에? 예, 예. 아, 그러니까 밤 1시에는 그냥 다 그리고- 문 닫는군요. 예. 그러니까 이제 주말에는 뭐 1시간 정도 더 연장해서 1시간 라스코리아를 1시까지는 술을 시킬 수가 있고 그럼 뭐 술을 마실 수 있는 1시간 더 앉아 있어 뭐 드십니다. 그럼 술 먹고 깽판 치는 그렇지. 사람 별로 없겠네. 술 먹는 시간이 짧아서. 그렇지는 않은 것 같은데 그렇지 여기는 조금만 높으니까 더더욱 그런 거. 네. 네. 여보세요? 예, 말씀해 주십시오. 네네. 네네. 제가 그 또 얼핏 보니까 그 동네에 그 큰 목재 같은 곳들이 많이 있던데 예, 예. 그 동네 주 산업이 그건가요? 목재 산업인가요? 아니요, 그건 아니고요. 네. 목재가 있는 이유가 있는데 네. 알버타주에서는 석유가 나오고 있습니다. 석유가 나와요? 예, 예. 기름을 채취하는데 네. 지금 저희 화이트 콜트가 좀 애매한 게 뭐냐면 여기서 이 사람들이 기름 채취하고 그런 데는 한 여기서 80km 떨어져 있어요. 기름을 채취하는 사람들이 거기 살아요? 거기서 살기도 하고 네네네. 타지에서 온 사람들. 타지에서 온 사람들이 있고. 예, 예. 네. 근데 그 사람들이 그러니까 그 오일 컴퍼니라고 그러죠. 오일 컴퍼니. 네네네. 그 기름을 하기 위해서는 일단은 산에 들어가야 되는데 산에 여기는 나무가 무성합니다. 그러니까 일단은 벌목하는 사람들이 들어가서 벌목을 조금만 해요. 벌목을 먼저 해야. 그다음에 나무를 잘라야 거기다가 거기서 기름을 뽑아 올리는 거구나. 목재들이 우리 화이트 콜트의 목재 공장으로 와서 네. 그렇군요. 그러면 그런데 좀 다들 부자들입니다. 부자들이라고요? 예. 오일 컴퍼니들이 피해가 좀 세기 때문에 그래서 여기가 기름값도 도시보다는 한 한국 돈으로 얘기하면 한 100원에서 150원 정도 더 비싸고. 비싸요? 예, 자동차 값도 매매하는 게 조금 도시보다도 더 비싸고 좀 그렇습니다. 아니, 왜 더 비싸죠? 그래 기름이 나오는데 기름이 나오는 곳인데 왜 더 비싸요? 기름 넣는 건 기름을 정제해서 완전히 그렇게 우리가 쓸 수 있는 거하고 또 그래서 다른 데 가서 이제 정제해서 또 다시 와야 되니까. 그렇군요. 하여튼, 재미난 게 많네요. 네. 하여튼 뭐 그 캐나다 시골에서 완전 고생하고 계시네요. 한 가지더 말씀드리면은 이 동네는 눈도 많고 때문에 네. 여자들도 그 4x4 픽업 트럭 5,700 픽업 트럭 몰고 다니시는군요. 이야. 예, 여자들 뭐 조그만 분들도 그냥 픽업 와일드한 동네네요. 그러니까. 자기가 어렸을 때부터 자동차를 타고 다니고 네. 또 운전도 이런 걸로 때문에 이 차가 더 편하다고 하면서 픽업 트럭을 다들 이렇게 몰고 다니는데 내가 살던 토론토에서는 그냥 소화가 똑같습니다. 길값, 그렇죠. 뭐 이런 거 없어서 그냥 다 승용차 타고 다니는데 이쪽은 좀 많이 드네요. 네. 저도. 옆집에 뭐 어디로 가려고 해도 이제 차 타고 가야겠어요, 그죠? 그렇습니다. 대중교통에 전혀 없습니다. 대중교통이 전혀 없고 택시도 없고. 일단은 여기 하루에 3번인가 2번 그레이하운드가 그레이하운드. 그레이하운드. 그렇군요. 거기 한국 사람은 몇 분이나 계시나요? 정확히는 모르겠는데 저희 쪽에서 같이 일하시는 분 한 10개는 가냐고. 네. 다른 곳에 일하시는 분 한 몇 명에서 20명도 안 20명 전후로 서류 일하는 사람들 외에 다른 쪽 교류가 없는 걸로 알고. 교류가 또 없어요 그분들하고. 왜냐하면 그쪽은 다른 데 약간 좀 떨어진 데서 있고 우리는 우리대로 이렇게 때문에 거의 교류가 없습니다. 실례지만 진 씨는 거기서 어떤 종류의 일을 하고 계시는지. 예. 화이트 콜트가 아까 말씀드린 대로 네. 그럼 오일 컴퍼니 뭐
그래서 이제 밥 먹고 해야 되고 네. 기분 좋기 때문에 네. 현장에서 일하시는 분들이 많이 있습니다. 네. 네. 하실 분들이 많이 계시죠. 네. 근데 한국하고 틀리게 한국은 그런 게 있으면은 뭐 컨테이너 박스라 그러나요? 이렇게 그렇죠. 져서 그냥 한꺼번에 다 같이 네, 거기서 막 먹고 네. 자죠. 예, 근데 여기는 전혀 그렇지 않고 이 사람들은 네. 모텔에서 회사에서 모텔을 나와줍니다. 아, 회사에서 모텔을 내준다고. 예. 네. 그래서 모텔들이 많은데 그 모텔이 한국하고 그 차원 생각이 전혀 개념이 틀린 모텔이죠. 아, 한국하고는 또 다르게. 예, 예. 그래서 이제 음. 근로자들이 있고 출퇴근하고 네. 저희 쪽에는 레스토랑도 있고 바도 있는데 이제 그럼 레스토랑에 호텔급이네요. 뭐 호텔급인데 이런 건 이제 모텔이라 그러죠. 네, 네, 네. 호텔은 좀 더 공기가 있고 좀 네. 아니 뭐 그래도 뭐 우리나라에서는 그 정도는 네. 호텔이라고 하죠. 그래서 거기서 제가 한 일이 내일 밤에 출근해서 그 라운지 그 라운지. 매상하고 아. 레스토랑에서 하루 종일 한 매상하고 저희 객실에서 나온 그 매상 그런 걸 다 아, 마감을 하고 호텔리어시네요, 호텔리어. 네. 새벽 6시 반에는 레스토랑이 오픈합니다. 근데 이제 아. 레스토랑 이제 저희 이제 그 뭐야 쿡이라고 그래야 되나 셰프랑 셰프죠, 뭐 주방, 셰프. 예, 셰프도 나와서 이제 아침을 다 아. 에 대한 이제 웨이트를 나와서 아침들에게 네. 회사는 저희가 이제 앞에서 다 해주고 그다음에 체크아웃 아침 안 네, 네. 그런 일들을 이제 하고 있습니다. 호텔리어. 저희가 예, 나중에 캐나다 한번 가면 싸게 좀 해주세요. 저는 궁금한 게 지금 보다는 더 네, 서울도 지금 이제 막 눈이 오고 있는데 주변에 스키장도 많이 있을 것 같아요. 눈이 많이 오니까. 스키장은 그 여기서 네. 한 200-300km 정도 가면 200-300km. 하고 밴프라는 곳이 있습니다. 거기 네. 로키 산맥의 그 유명한 그 장소인데요. 그렇군요. 거기에 이제 스키를 많이 타는 거죠. 로키 산맥에서 스키를 타신다고 생각하시면 오. 캐나다에 여행을 다녀온 뭐 아는 분한테 듣기로는 그 캐나다 스키장에서 이렇게 스키 타고 내려오다 보면 뭐 네. 곰주의 이런 편말이 있다는 거예요. 곰. 예, 곰주의, 야생동물주의 네. 이렇게. 저희가 지금 말씀을 이제 나오셨는데 저희는 밤 되면은 네. 사슴들이 여기 돌아다닙니다. 지금. 사슴들이 돌아. 사슴. 예. 운전할 때 조심해야 돼요. 사슴 칠 수 있으니까 그렇죠. 그다음에 네. 우리 옆에 동네 조금 가면 골프장이 있는데 네. 골프장에 새끼 곰이 하나 봤다는 사람도 있고. 골프장에는 곰이 돌아다니고. 예. 살벌한 동네. 아유 재미날 것 같아요. 겨울 되면은 네. 화장 시즌이 돼갖고 저희 모델도 그 육상복을 입는 애들이 아침에 밥을 먹고. 잘 안 들렸어요. 네. 아침에 밥을 먹을 때는 편한 복으로. 사냥꾼들이. 예. 그래서 저는 못 봤는데 저희 직원들이 봤는데 픽업 트럭에 네. 무스라고 엘크라고 뿔. 네네네. 큰 사슴. 네. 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 그거를 잡아갖고 뒤에다 이렇게 싣고 갔다는 걸 보였던. 거긴 사냥할만 나겠다. 그러니까 형된 곳에는 이제 그 사슴하고 되고 네. 그런데 사슴들이 이제 눈이 오면 올수록 먹이가 없어지니까. 그렇죠. 내려오겠죠. 저희 주변으로 예를 들어서 사람 사는 주변으로. 도로에 옆이 이제 이렇게 풀들이 있고 그런데 네네. 거기 속 내면서도 좀 주변을 좀 조심해요. 뭐 앞에 사슴들이 왔다 갔다 해갖고. 네, 사슴들이 왔다 갔다 하니까. 네. 그리고 집 앞에도 이렇게 사슴들이 앉아 있기도 하고 그래요. 사슴들이 앉아 있고요. 막 집 앞에. 네. 대박이다. 사슴이랑 친하게 지내야 될 것 같아요. 야, 크리스마스 저는 때는 친한데 여기 사람들은 다 친한데. 그렇군요. 크리스마스 때는 루돌프 실감 나겠네요. 그렇죠. 그렇습니다. 네. 오늘 말씀 나눠서 정말 기쁘고요. 개인적으로 제 친구입니다. 네, 제 친구인데 제가 이렇게 또 끌어들였습니다, 방송에. 저희 이번에 방송에 올라가면 이제 뭐 아이튠즈나 또는 아이블로그 통해서 올라갈 테고 페이스북 도봉엔 페이지에도 이게 올라갈 거거든요. 예. 근데 거기에 이제 우리 진 씨 페이스북을 링크 시켜도 될까요? 네. 그러면 이 방송도 출연하셨는데. 방송 들으시면 이제 또 진 씨가 계속해서 페이스북에 올리시는 것들을
그 예. 클릭하시면 방송 들으시는 분들도 다 아실 수 있으니까 네. 아, 예. 네, 사진들도 좀 많이 올려주시고요 페이스북에. 아, 그럼 제가 페이스북에 사진이라든지 뭐 뭘 올리면은 그쪽으로 같이 이렇게 링크가 되는 아니면 건가요? 저희 좋아요를 눌러주세요. 저희 도봉현 페이지에 예. 좋아요를 눌러주시고 거기에 그냥 올리셔도 돼요. 네, 도봉현 네. 페이지에. 네. 도봉현 예. 페이지에다가 예, 저 예. 좋아요 누르신 다음에 거기다가 도봉현으로 보내기 해서 누르시면 진 예. 씨가 올린 글들이 이제 도봉현 페이지에 뜨는 거죠. 아, 예. 네. 저는 그래서- 특히 집 앞에 앉아 있는 사진 큰 사슴 저도 그 사진을 꼭 좀 보고 싶어요. 며칠 전에 운전하다가 사슴이 이 차를 보고 이렇게 뛰어가는데 어. 아이폰으로 찍었는데 껌껌한 곳으로 들어가서 밤에 바로 아. 앞에 있는데도 사진을 안 찍히더라고요. 네. 지금 네. 표는 뭐냐면 사슴 사진을 한번 꼭 찍어야 되는데 네. 네네네네. 그게 참 그게 쉽지가 않네요. 네. 크리스마스 전에 꼭 루돌프를 네. 만나보고 네, 싶습니다. 네. 알겠습니다. 크리스마스 네. 풍경도 좀 전해주시고요. 예, 알겠습니다. 그렇게 하겠습니다. 네. 오늘 방송 감사합니다. 예, 아, 예, 고맙습니다. 감사합니다. 네. 예. 네, 저희가 또 이렇게 캐나다 화이트 코트에 있는 진 씨를 만나봤습니다. 네네. 정말 재미난 동네네요. 그렇죠. 네. 뭐 버라이어티해요. 네. 우리 입장에서는 굉장히 버라이어티합니다. 그분 입장에서는 엄청 심심한 것 같지만, 그래서 이렇게 해서 또 전 세계 다른 동네, 다른 마을 얘기를 좀 들어봤습니다. 저는 사슴하고 좀 친해져가지고 썰매 만들어서 좀 끌어달라고. 로키 산맥에 스키 타러 이렇게 좀, 가셔야죠. 네. 로키 산맥에 또그 곰주의 표지판 있는 그쪽으로도 스노보드를 한번 타고 내려와야 될 텐데. 네. 예. 네, 어쨌든 오늘은 오늘 1부는 네. 이렇게 캐나다 알버타주에 있는 화이트 코트에 사시는 진 씨를 만나봤습니다. 네. 눈 오는 도봉구에서 녹음을 하고. 네. 네네. 네, 1부는 여기서 마치도록 하겠습니다. 예. 막시무스, 저 궁금한 게 하나 있어요. 내 사랑 모니카, 말해보세요. 우리마을 미디어 교실 공개 방송이 열린다는데 어디서 볼 수 있죠? 그거 12월 7일 오후 5시 도봉 어린이 문화정보센터 3층에서 열려요. 어떻게 갈 수 있죠? 내 가슴이 뜨거워. 검색하면 돼요. 우리 그날 밤 거기서 뭐 하죠? 내 사랑, 벌써부터 흥분돼요. 우리 그날 공개 방송에서 공개적으로 놀아봐요. 뜨겁게. 좋죠. 네, 2부로는 저희가 제주도에 계시는 제주도에서 힙합 음악을 하시는 한 분, 저희가 지난 이제 저희 녹음 날로부터는 한 지난 토요일 날 저희 도봉인에서 진행을 했던 좋아서 하는 강좌라는 그런 프로그램에 강사가 오셨어요. 강사가 오셨는데 그분이 저희 도봉구에서 한번 강의를 해주고 나서부터는 뭐 굉장히 반응이 뜨거워서 저희가 다시 한번 만나 뵙고 싶어서 전화를 드리도록 하겠습니다. 이제 전화할 때 여러분들도 그분 목소리 들으시고 기회가 있으시면 한번 랩을 또 들어봤으면 좋겠다는 생각을 합니다. 한번 들어보시도록 하시죠. 네, 반갑습니다. 네, 안녕하세요. 네, 저희 방송은 그 지난번에 그 좋아서 하는 강좌 그 같이 전체 주관했던 김미연 씨. 네, 선생님 반갑습니다. 네, 반가워요. 반갑습니다. 네. 1부와 2부의 녹음 날짜가 달라서 1부에 출연하셨던 아도니스님은 인사도 못하고 사라지셨음을 양해 바랍니다. 그 지금 어디 계신다고 그러셨죠? 저는 그 제주도의 동쪽에요. 네. 그 산기슬이라고 해야 되나? 그 한라산에 이제 기슬에 있는 마을인데 여기서는 그 중산간이라고 하는 네네. 약간 높은 그 동쪽 시골 마을에 살고 있습니다. 그러세요? 거기 마을 지금 이름은 송당리인데요. 송당리. 네, 이제 네. 지형적으로는 이제 중산간 마을이라고 이렇게 얘기를 하고 있어요. 그럼 바닷가 쪽은 아니시고요. 네, 여기서 바다 나가려면 한 10km 정도 나가야 되는데, 네네. 네, 근데 바닷마을하고 완전 틀리고요. 네. 우리 육지라고 하는데 육지에서 이제 농촌 풍경이 있는 그런 곳이라고 생각하시면 될 것 같아요. 네. 여기 오늘 서울은 지금 날씨가 되게 많이 추웠는데 거긴 좀 어떠세요?
제주도는 뭐 영하로는 거의 떨어지는 날이 없는데 아, 그래요? 1월이 돼도 아. 근데 뭐 바람이 많이 부니까요. 아. 그 그러면- 체감 온도가 좀 많이 낮고요. 그러면요. 관광객들도 지금 요즘에 있나요? 네? 어떤 거? 관광객들이 지금 제주도에 많이 놀러 오나요? 11월 요새는 약간 뜸한 것 같아요. 아. 그 이제 10월 달까지 많이 오셨고, 네. 네. 근데 뭐 이제 제주도가 1년에 관광객이 1,000만 명이거든요. 오. 그래서 네. 이제 뭐 성수기보다 물론 덜 하지만 네. 뭐 없는 때는 없습니다. 네. 음. 근데 아무래도 날씨가 바람이 매섭고 하니까 네. 걸어 다니시기엔 좀 힘들어가지고요. 네. 네, 마주치기는 좀 힘든 것 같아요. 눈은 내렸어요? 요즘. 네, 지금 눈이 많이 내리고 있고, 아, 그래요? 네, 저희 동네 같은 경우는 이제 중산간 지역은 이제 눈이 쉽게 내리기도 하지만 또 잘 쌓이거든요. 아, 그렇죠. 그렇죠. 네, 그래서 제가 어저께 그 스노우 체인을 구입을 했습니다. 아, 차로. 네, 그게 스노우 체인이 없으면 네. 이제 못 다니는 경우가 가끔 생겨요. 그렇죠. 그렇죠. 눈이 너무 많이 쌓여서. 아, 네, 그래서 그러면 이제 저도 안 사고 귀찮아서 몇 년을 1, 2년 지냈는데 네. 굉장히 위험할 때가 몇 번 있어가지고 쩍쩍 미끄러지겠다, 진짜. 미끄러져서 한번 이렇게 저절로 한쪽으로 쏠리는 경우도 있었고. 그쵸, 그쵸. 네, 방심했다가 음. 그게 지나다닐 때 겨울에 네. 차 사고가 많이 나 있어요. 맞다. 네, 그러겠다. 아무래도 좀 방심하다가 네. 네, 미끄러져서 차 사고도 좀 조심해야 되고요, 겨울에는. 거기 계시면서 눈이 얼마만큼 많이 온 것까지 보셨어요? 뭐 정확하게 모르겠는데 한 못해도 10cm 정도는 쌓였던 것 같아요. 12월 달에. 네, 제가 정확하게 기억하는데 그때 눈이 좀 많이 왔던 때인데 2010년 12월에 네. 제가 이제 제주도 막 도착해서였거든요. 네네. 근데 오자마자 눈이 펑펑 쏟아지니 한 10cm 정도 쌓이더라고요. 이야, 본 동네. 참. 그래서 깜짝 놀랐었죠. 그러시구나. 그러면 거기 이제 뭐 서울이야 요즘 사는 게 특히 저희 도봉구도 보면 아파트 아니면 빌라거든요. 일반 주택이 별로 없는데 네. 사시는 건 어떻게 살고 계세요? 저는 이제 시골에 있는 뭐 단독주택 같은 곳을 거기서 살고 있고요. 네. 마당 여기는 뭐 제일 작은 집이 뭐 한 200평 하니까. 이야. 부자인데요? 건물은 작아요. 근데 아유. 대지가 보통 200평씩 하기 때문에 저도 이야. 200평 집에서 살고 있고요. 와, 미국이다, 네. 미국. 나무가 엄청 많아가지고. 마당 안에 나무가. 네, 그래서 이야. 숲속 같습니다. 이야. 그 시골 마을인데. 놀러 가고 제가 살고 싶어요. 놀러 오면 뭐 모르겠어요. 근데 저희 마을 같은 경우도 요새는 그 홍대에서 파스타 레스토랑 하시던 분이 문을 하나 여셨는데. 그 동네에다가요? 네, 농촌 주택을 개조하셔가지고 분위기가 좋아가서 많이 오시더라고요. 그래요? 네, 저도 요새 손님들 오면 거기서 식사도 많이 하고 그러거든요. 그런데 그 파스타 집을 열면 장사가 되나? 근데 동네 분들이 좋아하세요. 동네 분들이 시골 외식해야 되잖아요. 별미잖아요, 별미. 네, 마을 사람들도 외식해야 되니까. 제주도 분들 수준 완전 높으시다. 네, 가족들도 가시고 네. 또 뭐 여기 손님들도 젊으신 좀 농촌에 이제 농사 지으신 젊은 분들 있잖아요. 네네. 네, 외지에서 또 이렇게 손님들 오면 네. 뭐 좀 이렇게 분위기 좋은데 가서 네. 네, 맥주도 가볍게 한잔 하고 하면 좋죠. 네. 거기 계시면 뭐 좀 외롭거나 그러지 않으세요? 너무 집들이 넓고 뜨문뜨문 있어서. 네. 저는 뭐 사실 사람 마주칠 일은 별로 없습니다. 근데 인구 밀도가 일단 낮으니까. 네. 뭐 제가 호주에도 잠깐 있어봤는데. 네. 밤 9시만 되면 거리에 사람이 없더라고요. 주택가도 전혀. 네. 인구 밀도가 좀 낮으니까. 네. 근데 여기 제주도 같은 경우도 뭐 시내만 나가더라도 보통 평일에는 9시 이후에는 거리에 사람이 거의 별로 그렇게 없고요. 네. 그리고 이제 시골 마을 같은 일반 주택가 같은 경우는 네. 사람 마주치기 힘들어요. 근데 내가 좀 야행성이다 보니까 네. 여기 이제 저희 동네 같은 경우는 이제 농촌이라서 네. 한 새벽 6시부터는 다들 일어나셔서 나가시거든요. 네. 저는 좀 늦게 자고 일찍 일어나서. 그럼 밤에 주로 뭐 하세요?
시간이 많잖아요. 그 음악을 네, 12시부터 3시 정도까지는 3시까지요? 네, 한 오. 3시간 동안은 음악을 계속 수집하고 네. 예, 또 예, 영상 같은 경우도 수집을 해서 네. 저는 이제 청소년들하고 보통 이제 전 세계에서 나오는 뭐 흥미로운 음악이나 네. 영상 같은 거 보는 감상 수업을 계속 하고 있으니까 네네. 네, 그런 거 이제 매일 수집하고 음. 하기도 하고 그래서 마을에서는 뭐 아이들을 많이 만납니다. 네. 네, 그러니까 어른들은 만날 일은 없는데 별로 그렇게. 아, 그 네. 저희 지난 토요일 날 이 도봉구에서 강의하셔가지고 네. 선생님 바쁘셔서 일찍 가셨잖아요. 아, 네, 그때 일이 있어서. 그때 네, 바쁘셔서 일찍 저녁에 갔는데 또 저희는 대박 났어요. 이 동네에서 그런 강의를 본거나 그런 영상을 본 적이 거의 없어가지고 하여튼 아, 뭐 네네, 엄청나게 그렇군요. 그 회자가 많이 됐습니다. 그래서 저는 그 인터넷이라는 게 참 전 세계 곳곳에서 그 재밌는 것들을 계속 또 좋은 것들을 계속 올리니까 네. 누구나 할 수 있는 거라서 이제 제가 그렇지도 그렇게 않죠. 보여드렸으니까 각자 또 이렇게 모임을 할 수 있지 않을까. 네. 근데 저는 선생님 강의 들으면서 가장 기억에 남았던 게 네. 그 문화나 예술은 감상자가 중요하다고 말씀하셨잖아요. 네, 네. 그렇죠. 저 그 얘기를 네. 그 얘기를 듣고 정말 깨달음이 아주 크게 오더라고요. 저는 그냥 연주하는 사람이나 아니면 뭔가 퍼포먼스를 보여주는 사람이 더 대단하다고 생각했는데 가만히 생각해 보니까 감상하는 사람의 능력이 또 굉장히 중요하더라고요. 네, 근데 뭐 생각해 보면 옛날에는 이제 예술 음악하는 사람들 약간 이제 광대라고 네, 표현도 네. 하고 이렇게 네. 너무 감상자 위주였잖아요. 옛날에는. 네. 좀 그렇긴 했죠. 근데 또 요새는 또 세상이 바뀌다 보니까 네. 이렇게 자신의 표현을 좀 적극적으로 하는 사람들을 부러워하다 네. 보니까 또 감상자 역할이 너무 없어진 것 같아요. 네. 근데 제가 또 힙합이라는 걸 좋아하다 보니까 힙합이라는 게 이제 그 관객들이 같이 분위기를 만들어줘야 완성이 네, 되거든요. 그렇죠. 네. 그 혼자서 막 멋있게 잘한다고 되는 게 아니라 네. 관객들이 이렇게 그 공연자와 함께 어우러져서 네. 리듬도 타고 적절할 때 추임새도 넣어주고 해야 네. 같이 공연이 완성되는 그런 문화를 좋아하다 보니까 네. 이제 감상자가 진짜 중요하고 네. 또 감상을 하면서 사는 삶이 제일 행복한 것 같다 그런 이런 것 생각을 같아요. 합니다. 네. 그러니까 뭔가 만들어내는 것만 열심히 하지 내가 뭐 감상을 하고 내가 위로를 받고 또 뭔가를 느끼는 것들에 대해서는 우리가 다 잊고 살았는데 아무튼 네네. 지난번 선생님 말씀하시는 거 듣고서는 뭔가 새로운 깨달음이 좀 있었습니다. 네, 감사합니다. 저도 네. 음악을 하는 사람인데요. 저도 예전에 그러시군요. 저도 예전에 힙합을 연주한 적이 있었어요. 같이 힙합하는 친구들하고. 그렇군요. 근데 저도 그 나이가 많은 나이에 이렇게 연주하려니까 힙합 박자나 이런 게 어렵더라고요. 저도 이게 몸에 익숙치가 않으니까 그 박자들이. 근데 그렇죠. 그러니까 선생님 이번에 그 강의를 듣고서 또 예전에 그런 그 회상, 그 추억들 그런 거 음악했던 것들이 또 떠올라서 나름대로 되게 즐거웠던 강의였던 것 같아요. 어떤 음악을 하시죠? 저는 제가 이제 그때 잘 못 물어봐서. 저는 이렇게 실용 음악 같은 걸 저희 밴드랑 연주를 하거든요. 이제 네. 같이 하면서 그 공연 뭐 가수들이 이제 음악하는 친구들이 뭐 힙합 다양한 그러니까 장르를 가지고 와요. 연주를 할 때도. 그럴 때 보니까 힙합이 저는 좀 어려웠어요. 제가 익숙지가 않으니까. 그래가지고 요새는 그 청소년들이 힙합을 제일 쉬워하죠. 그러니까 랩하고 막 이렇게 하니까 저는 저게 무슨 음악인가 막 이게 예전에는 그랬던 것 같아요. 제가 처음 이제 음악을 접할 때는. 근데 지난번에 그 강의 때 영상을 보면서 참 그런 다양한 문화를 이렇게 좀 알 수 있는 계기가 되고 또 사람들한테도 좋은 계기가 됐던 것 같아요. 저희가 이번에 선생님 강의를 통해서 되게 좋았습니다. 다음에 또 기회가 되면 네네. 서울에 올라와 주시면 이 도봉구 좀 와주세요. 제가 또 그 쌍문동 숲소개가 너무 인상적이어서 그러셨어요? 인상이 많이 남네요. 네. 네, 근데 그 제주도에 계시면서 그러면 이제 청소년들하고 많이 만나신다고 하셨는데, 네. 그 제주도에 있는 청소년들하고 이 서울에 있는 청소년들하고 많이 다르죠? 모르겠습니다. 제가 뭐 그러세요? 일단은 그냥 저는 주로 음악 얘기를 많이 하니까요. 네. 다른 얘기를 뭐 특별히 하진 않아서. 네. 일단은 지역에 사는 친구들은 뭐 입시를 준비하는 친구들은 네. 일단 서울을 부러워하는 게 기본이기 때문에 네.
네, 저는 그게 뭐 그렇게 뭐 그런 것 저는 사실 서울에서 왔잖아요. 네네. 그러니까 좀 약간 애매하더라고요. 아, 네, 네, 그 여기는 어쨌든 대부분 이제 입시나 뭐 이런 친구들은 이제 서울을 동경하고 네, 많은 친구들 다 그런 건 아니지만, 네, 근데 저는 어쨌든 서울이 충분히 살아가지고 이제 제주도에 와서 사는 것도 좋아하는데 지금은 네. 뭐 그거에 대해 그런 것도 사실 오히려 제가 좀 얘기하기가 좀 애매한 부분도 있는데, 아, 근데 뭐 저는 차이를 느끼기보다는 뭐 어디 전국을 좀 뭐 다 다니는 편이는데 전라도도 많이 가고, 네, 네, 그 서울도 많이 가고 제주도에 있는 뭐 청소년들 많이 만나지만 네. 음악에 대한 열정과 감수성이 대단합니다. 그래서 아, 뭐 언제나 놀래고 음, 제가 그 신청곡 받으면 네, 어저께도 그 고양시 쪽에서 캠프를 왔어요. 25명이. 아, 제주도로요? 네, 근데 네. 이제 학교에 못 다니는 친구들이에요. 아, 여러 가지 이유로 네네, 각자. 네, 그래서 학교를 더 이상 다닐 수가 없어서 이제 그 선생님들하고 같이 왔는데, 네, 뭐 제가 밤 8시부터 10시까지 이제 음악 얘기를 하는데 네, 뭐 그 늦은 시간에도 굉장히 열심히 들어주고 또 제 음, 신청곡을 받아보니까 뭐 네. 무슨 미국에 굉장히 그 잘 알려지지도 않은 재즈 가수 음악도 듣고 있고, 네, 그다음에 저도 보통 사람들은 잘 안 듣는 음악들 이렇게 적어서 내는 걸 보면서 각자 그런 어떤 예술 세계를 가지고 있는 거죠. 네, 네, 그런 것들을 이렇게 같이 공유하고 해도 훨씬 그 마음이 풀리고 좋을 텐데, 네, 그런 자리를 많이 마련했으면 좋겠습니다. 네. 네. 제가 그 좀 이렇게 그 여러분들한테 여쭤보고 좀 보니까 뭐 제주도뿐만 아니라 네. 그또 전 세계를 많이 돌아다니셨다고 그러시더라고요. 아, 그때 이제 결혼하고 나서 네, 이제 뭐 인생의 전환점까지는 아니지만 좀 네. 변화를 주고 싶어가지고, 네. 네, 그 한 번에 다니는 게 오히려 경제적이더라고요. 아, 그래요? 왔다 네, 갔다 하는 그 것보다? 직장 다닐 때 1년에 한두 번씩 나가면 비행기 네. 값이 거의 다 나가요. 그쵸, 그쵸. 현지 체류비보다. 네. 그래서 그냥 한 번에 좀 돌고 오면 나가고 싶은 생각 별로 없겠다 싶어갖고 이제 한 1년 반 정도. 1년 반이나? 네, 근데 이야. 호주에 좀 오래 있었어요. 한 네. 5개월 있었고 나머지는 나머지는 한 1년 1개월 정도 이렇게 좀 돌아다니다 왔는데, 네. 네, 근데 저는 뭐 어느 나라를 가더라도 거기 이제 라이브 클럽 같은 데 찾아가는 습관이 있어가지고, 네. 네, 체코의 프라 많이 가시잖아요. 네네네. 거기가 인디 라이브 클럽의 천국이더라고요. 그래서 완전 놀래서 제가 거기 또 힙합 클럽이 있어가지고 네. 거기서 또 한국에서 왔다니까 또 한국어 랩을 듣고 싶다고 그러더라고요. 거기 래퍼들이. 네. 그래서 또 들려줬더니 되게 좋아했었고. 네, 근데 오히려 영어권 나라에서는 관심이 없어요. 다른 언어에 별로. 네, 근데 그 비영어권에서는 네. 이제 더 언어적으로 이렇게 마음이 열려 있어서, 네. 네, 그냥 한국어 랩을 들려줘도 굉장히 호기심 있게 잘 들어주고, 네, 그랬던 기억이 네. 나네요. 네. 근데 전 세계를 돌아다니시다가 제주도에 안착을 하셨잖아요. 네, 그거는 좀 우연한 기회로 오게 됐습니다. 제가 뭐 그러세요? 꼭 원해서 오게 된 건 아니고. 근데 제주도에 계시니까 어떠세요? 뭐 또 나가고 싶으시다든지 아니면 뭐 또 제주도에서 뭐 제주도만의 풍경을 즐기시고 계시다든지 뭐. 네, 근데 제가 뭐 아는 분들은 제가 너무 과장되게 무슨 생태주의자, 자연주의자 알려져 있어가지고 좀 제가 부담스러운데, 제가 아닙니다. 사실 좀 되게 도시적인 사람인데, 네. 모르겠어요. 도시적인 사람인데 뭔가 좀 도시가 아닌 곳에 대한 호기심 같은 게 좀 있는 사람이거든요. 그냥. 그래서 여기 오니까 그 시골 마을에 산다는 게 뭐 굉장히 장점도 많이 보이고 단점도 많이 보입니다. 저는. 네, 사실 사람들이 뭐 도시라는 곳에서 같이 좀 밀집해서 살 때 생기는 문화적인 장점이 참 많아요. 네, 그래요? 제가 시골에 살아보니까 이래서 도시라는 곳은 참 문화예술이라는 게 계속 생겨나고 또 역동적으로 또 새로 만들어지고 그런 게 있을 수밖에 없구나. 그런 또 도시의 장점이 또 보이기도 하고. 근데 또 뭐 시골의 장점도 물론 있고요. 네, 많은 분들이 알고 계시죠. 그런 장점들은. 뭐 그런 말씀들은 하시죠. 네, 그래서 뭐 사실은 저는 시골에 살면서
둘 다를 맨날 체감하는 사람인 것 같아요. 장점도 있고 단점도 있고. 네. 네. 근데 뭐 장점을 많이 보면서 있죠 저는. 네. 네. 그 선생님 계시면서 왜 그런 네. 경우 있잖아요. 아 이건 참 나만의 그 제주도에 계시면서 나만의 시간이 참 행복한 시간. 그러니까 뭐 어떤 하루의 특정한 시간이라든지 아니면 나만의 그런 공간이라든지 아니면 내가 가서 뭐 좀 이렇게 위로를 받을 수 있는 그런 장소 같은 것들이 집 동네에 혹시 있으신지? 저희 동네요? 네. 선생님만의 공간이나 개인적으로 아니면 다른 네, 개인적으로 선생님 개인적으로. 개인적으로는 저희 집이 굉장히 아, 그러세요? 저희 개미한테 주고 놀러 가도 되나 보다. 제가 서울에서부터 개를 기르는데 네. 얘가 집안에서 쓰고 있는 개가 아니라 좀 이렇게 그냥 토종개예요. 네. 그래서 집에서도 이제 서울에서 되게 키우기가 좀 마당이 있긴 했는데 조금해서 힘들었는데 네. 제가 지금 집에서는 개를 그냥 풀어놓고 거실에는 제 신발을 신고 다니거든요. 아, 네. 걔가 마당하고 거실을 그냥 왔다 갔다 하니까 제가 마음도 되게 편하고 그다음에 요새 같은 경우는 제가 장작을 패서 이제 난로를 피기도 하는데 벽난로요? 아니면 그냥 그 난로요? 장작난로. 장작난로? 네. 오. 네, 이제 거실에다가 연통을 설치해가지고. 근데 이게 난방용까지는 아니고 이렇게 피워놓으면 하루에 3-4시간은 되게 따뜻한 거죠. 그래서 이렇게 난로 곁에 있으면 이렇게 좀만 나가면 한기가 있어도 난로 앞에는 좀 따뜻하잖아요. 네. 네, 그렇게 딱 있고 차 마시면서 음악 들으면 이야. 좋고 또 그러다가 또 어쩌다가는 이제 또 동네 또 청소년들이 놀러 와요. 네. 같이 음악적인 거 얘기하고 그런 악기 같은 경우도 좀 알려주고 그런 얘기도 하고 네, 그럴 때가 제일 좋습니다. 예, 완전 바라는 그런 거실 풍경이군요. 아, 정말 개가 옆에서 지나가고. 장작을 하는 게 너무 힘들어요. 진짜 제가 이것 때문에 전기톱을 사면서 고민했어요. 이게 장작이 아날로그적인 게 아니라 트럭이 있어야 되고요. 도끼만 아날로그고 되게 많은 것들이 동원돼요. 그래서 전기톱도 있어야 되고 그래서 굉장히 좀 번거로운 면도 있어요. 아무튼 그래도 그림은 진짜 멋있습니다. 아 정말. 네, 근데 이렇게 좋을 때가 있죠. 네. 아무튼 저희 사실 저희 도봉구가 서울에서 가장 외졌고 또 가장 북쪽 끝이라서 사실 여기 서울의 다른 데에서 다른 서초구나 강남구 계시다가 여기 오시면요 여행하는 기분으로 오신다는 분들도 많아요. 기구도 그렇고. 네, 저는 근데 가보니까 참 사실 힙합 씬이라는 게 되게 특이한데요. 네. 한국의 언더그라운드 힙합이 굉장히 이제 번성했을 때가 2000년대 초반이거든요. 네. 힙합의 특징이 지역별로 힙합의 개성이 나타난다는 거예요. 아, 그래요? 그래서 서울은 예를 들어 크게 보면은 대전 힙합, 부산 힙합, 광주 힙합, 인천 힙합, 서울 힙합 이런 식으로 됐는데 서울은 인구가 많다 보니까요. 서울 안에서도 도봉구 힙합, 방학동 쪽 힙합이 따로 있었어요. 아, 그래요? 네, 그쪽에 수유리. 네. 그쪽을 기점으로 해서 힙합 씬이 하나 있었거든요. 그래서 거기에서 활동하던 친구들이 다큐멘터리 영화가 있었죠. Two Old Kids 힙합이라고. Two Old Hip-Hop Kids. 그 다큐멘터리에 보면 그 친구들이 그쪽 방학동 도봉구 쪽에서 살던 힙합 씬이거든요. 저희도 몰랐지. 그래서 그런 걸 생각하면 저는 서울이라는 곳은 지역마다 그렇게 음악인이 탄생할 수 있는 곳인데 예를 들어서 일본 같은 경우는 시부야 음악이라는 게 따로 있어요. 근데 시부야라는 게 도쿄 안에서 아마 작은 지역 하나일걸요. 네, 근데 인구 밀도가 높다 보니까 도쿄 안에 시부야라는 지역에서 생기는 음악의 독특함이 따로 있는 거거든요. 네, 그래서 도봉구도 오히려 이렇게 서울 전체를 생각하는 게 아니라 충분히 인구가 많기 때문에 도봉구에서 음악하는 사람들끼리 뭔가 하나 해야겠네 진짜. 네, 발표를 해주고 들어주고. 감상자가 없으면 그런 게 안 돼요. 그러니까요. 감상자가 있어야만 발표자가 살아나거든요. 네. 근데 저희 동네는 음악회 하면 맨날 살짝 느낌이 민중가요나
아니면 통기타나 이렇게 나가거든요. 네, 근데 뭐 그런 음악이 나쁜 건 아닌데 네. 그 음악이라는 거는 계속 새로운 형태를 듣고 네. 또 받아들이려고 노력을 해야 되게 다채로워지고 그렇죠. 예, 그 장르도 여러 개 있어야 뭐 여러 사람들이 한꺼번에 와서 같이 네. 와서 듣고 저 같은 경우는 뭐 민중가요도 있고 힙합도 있으면 당연히 가죠. 네. 네, 근데 민중가요만 있으면 또 안 가잖아요. 그러니까요. 네, 근데 또 힙합 때문에 갔는데 민중가요도 하면 또 같이 들으면서 또 민중가요 매력이 또 이런 게 있구나 이렇게 느끼게 네. 되거든요. 그러니까 이렇게 다양한 것들이 서로 다 이렇게 할 수 있게 하면 네, 네, 하여튼- 저는 뭐 도봉구의 인디 문화, 도봉구의 그런 음악가, 도봉구의 영화 감독 다 네. 도봉 N에서도 작년까지만 해도 그 4층 총각이라고 힙합 네. 하는 네. 두 총각 두 분이 계셨어요. 노총각 두 분이. 특이하네요. 저 그런 예, 거 되게 4층 좋아하는데. 총각, 그 들어주는 사람이 없죠. 예, 아니, 제가 뭐 그분들은- 소개시켜드리고 싶어요. 그분들은 그 아까 저 집회 현장 가서 네. 집회 현장 나이가 가서 어떻게 되신데요, 그분들이? 30대 후반. 네, 30대 후반이시거든요. 그렇군요. 네, 네. 그랬고 집회 현장 가서 이제 한번 외쳐주시는데 가끔 동네에서 행사할 때 초대 받아서 그분들이 네. 오시거든요. 오시면 첫 곡 하면 경찰 출동합니다. 소리를 하도 질러가지고. 약간 재밌어요. 그 음악적으로는 하드코어라고 하죠. 네, 정확히 가사도 뭔지 모르겠는데 그냥 하드코어 계열이죠. 그냥 소리만 냅다 질러가지고 경찰 출동하고 뭐 늘 그런 팀이에요. 하나 있어요. 근데 분위기는 또 방방 띄워서 좋아요. 그런데 그런 팀도 하나 있으면 좋죠. 네. 여러 팀 중에. 그래서 그 팀은 감상이 아니라 사람 모으는 거로 주로 하는 목적인 것 같아요. 네. 네. 그래서 뭐 저희는 근데 제가 그때 갔을 때 대학생 중에 네, 두 네, 명이 네. 또 힙합을 좋아해가지고 네네. 그 공연도 하러 다니신 분도 있더라고요. 네, 그래서 그런 분들은 좀 이 동네에 많이 좀 키워야 될 것 같아요. 발굴도 하고 감상도 저희가 하고 그런 시간들이 좀 필요한 것 같습니다. 저희가. 네, 그렇습니다. 그래서 기대를 하고 하겠습니다. 네. 네. 하여튼 뭐 이렇게 만나 뵈서 너무 감사하고 또 저희가 뭐 언젠가 저희 팀이 제주도를 간다든지 아니면 선생님께서 네, 환영이죠. 예, 또 도봉구에 오시면 또 같이 만나서 이야기 많이 나누고 음악도 많이 듣는 시간 좀 가졌으면 좋겠네요. 도봉에서 피어낸 씨앗이 번져 그리고 내가 먼저 그 씨앗을 퍼뜨려 볼게. 그 불길이 번져 갈 때 우리는 번쩍 트이는 것을 느끼게 돼. 그리고 도봉에서 시작한 그 모든 문화를 즐기게 돼. 힙합. 오, 멋있어요, 선생님. 네, 고맙습니다. 네, 감사합니다. 네, 안녕히 계세요. 네. 네, 오늘은 이렇게 해서 모두 두 분을 만나 뵀습니다. 두 분을 만나 뵀는데 저희가 이제 이렇게 만나 뵙고 이야기를 나누니까 정말 세상은 넓다. 아니고 또 세상은 너무 가깝다. 또 이런 생각들이 들더라고요. 여러분은 어떠신지 잘 모르겠습니다. 오늘 같이 방송하신 우리 카메론님, 네, 카메론님은 어떠셨어요? 저는 오늘 되게 얼떨결에 이렇게 초대가 돼서 나왔는데 되게 좋았어요. 네, 어떻게 좋으셨어요? 저희가 그 좋아서 하는 강좌에 강사분을 초청을 했는데 이렇게 또 이렇게 라디오 팟캐스트를 통해서 또 그분 또 목소리를 또 듣고 또 그 제주도에 대한 풍경과 제주도의 일상을 접할 수 있어서 나름 뭐 뜻깊은 이런 자리였던 것 같아요. 근데 전화로 이렇게 가깝게 얘기할 수 있다라는 게 보면은 라디오면은 같이 마주 보면서 얘기를 해야 되는데 그렇죠. 이게 전화로 얘기하니까 정말 세상 좋아졌다. 도봉엔이 이렇게 팟캐스트를 할 수 있었구나. 뿌듯합니다. 저는. 전화를 새롭게 아셨나 보죠? 최근에. 아니요. 전화를 새롭게 한 게 아니라 이렇게 전화로 이렇게 팟캐스트를 하는 게 그렇죠. 신선했습니다. 네, 그렇죠. 네. 그래서 다음 혹시 또 뭐 아는 외국에 계시는 분이나 지방에 계시는 분 있으시면 다음에 또 한번 나와주셔서 그렇죠. 같이 통화를 좀 했으면 좋겠어요. 필리핀에 계시는 분 요즘 그 태풍 때문에 네네. 지난번 태풍 때문에 많이 이렇게 힘들었던 나라죠. 네네. 필리핀 분들 나중에 한번 연결됐으면 좋겠네요. 뭐 몽골에 계신 분도 계시고요. 그래요? 그다음에 뭐 발리에 계신 분도 계시고 베트남도 있고 제가 또 친구들이 또 많아요. 그러시구나. 네. 네. 많이 초대해 주시면 제가 또 나와서 네, 뭐 저 카톡이나 그런 걸로 한번 계속 섭외해 주시고요. 시간 되시는 대로 이게 여러분들도 저희들이 지금 사실은 1부와 2부를
다른 날 녹음을 하고 있어요. 왜냐하면 이게 해외에 계시는 분들은 시차 때문에 이게 같은 날 녹음하기 참 힘듭니다. 그래서 네, 1부랑 2부 나눠서 녹음하고 또 다음 수요일 날은 또 제가 아침 일찍 나와서 또 멕시코 분하고 녹음을 하기로 했기 때문에 이게 참 그 시차 때문에 쭉 이어나가기가 좀 어려운 부분이 있지만 그래도 전 세계에 계시는 분들의 소식들을 들으면서 마을은 넓다, 또 마을이 세 개다, 뭐 이런 얘기들을 할 수 있는 것 같아서 참 좋은 것 같습니다. 그래서 오늘은 이렇게 해서 한번 마치고요. 또 여러분들 다음에 저희가 빨리 녹음을 해서 또 전 세계 다른 마을의 소식들을 전해드리도록 하겠습니다. 저 궁금한 게 있는데요. 네. 이건 국제 전화인가요? 아니면 어떻게? 외국에서는요 네네. 보이스톡으로 하고요. 네. 국내에서는 뭐 전화로 하기도 하고요. 정말 세상 살기 네, 좋아졌네요. 전화기가 발명된 지 얼마 안 돼서요. 네, 이런 거 할 수 있습니다. 네, 여러분 오늘 들어주셔서 감사합니다. 네, 마치도록 하겠습니다. 네, 감사합니다.